పైకి మంచివాడిగా నటిస్తూ మనసులో చెడుగా ఆలోచించే ఓ మనిషి, నీ గురించి ఇతరులకు తెలియకపోవచ్చు, కానీ నీ మనసులోని ఆలోచనలు నాకు తెలియకుండా పోతుందా? నీ నటన గుణాన్ని నాకు తెలియకుండా దాచలేవు. నేను ఉన్నాను, చూస్తూ ఉన్నానని గ్రహించు. కనిపించని దైవం గురించి ఆలోచన ఎందుకని భ్రమపడకు. అంతా నేనే, అన్నీ నేనే. నీ కంటికి కనిపించని శక్తిని నేను. నీ చుట్టూ ఉన్న ప్రతిదీ నేనే. నీ పక్కనే ఉంటూ నీకు కనిపించకుండా దాగి ఉన్నది నేనే. సృష్టిని నడిపించేది నేనే, ఋతువులను మార్చేది నేనే, ప్రళయాన్ని సృష్టించేది నేనే, కాలాన్ని గమనాన్ని మార్చేది నేనే. నా ఆజ్ఞ లేనిదే చీమైనా కలుగదు. కర్త నేనే, కర్మ నేనే, క్రియ నేనే. మానవ బంధాలలో నిన్ను ఇరుకున పెట్టేది నేనే. మరణం అనే మత్తు చల్లి అదే బంధాల నుండి విముక్తిని కలిగించేది నేనే. నీతో పని మొదలు పెట్టించేది నేనే, మధ్యలో ఆటంకాలను కలిగించేది నేనే, చివరికి ఆ పని ముగించేది నేనే. నువ్వు నన్ను మరిచినా నేను నిన్ను మరువను. నీ ప్రతి కదలికలు నాకు తెలుసు. నేను ఉన్నాను, చూస్తూ ఉన్నానని గ్రహించు. నువ్వు చూస్తున్న ప్రతిదీ నీతో సహా అంతా నా సృష్టే. నేను సృష్టించిన ఈ సృష్టిలోని పదార్థాలు నాకు నైవేద్యంగా పెట్టడంలో ఏముంది నీ గొప్పతనం? నాకు కావలసినది ఒక్కటే, స్వచ్ఛమైన మనసుతో చేసే ప్రార్థన మాత్రమే. నీవు చేసే ఉపవాసాలు నైవేద్యాలు కాదు. నీకు సమస్యలను ఇచ్చింది నిన్ను ఏడిపించడానికి కాదు, నాపై నీకెంత నమ్మకముందో పరీక్షించేందుకే. నీకంటే ముందు ఎందరో ఈ భూమిపై పుట్టారు, వారందరూ ఈ భూమిలోనే కలిసిపోయారు. నీ తరువాత కూడా ఎందరో పుడతారు, మట్టిలోనే కలుస్తారు. నువ్వు కేవలం నిమిత్తం మాత్రమే. ఇక్కడ నీకు ఏది సొంతం కాదు. ప్రతి క్రియా వెనుక ఉన్నది నేనే, ప్రతి జీవిలోనూ ఉన్నది నేనే. నేను ఉన్నాను, చూస్తూ ఉన్నానని గుర్తించు, గుర్తుంచుకో.